เอานิทานมาเล่าปองนี่นะเนาะ เอาธรรมมาเตสน์ วันนี้จะเตสน์ธรรมเนอะ มรดกธรรมซะนะ ตังปี้น้อง ตังปูน ตังช่างเคียนเนี่ยเนาะ ปอสมบัติ แม่บัวพิมพ์ ก็เดี๋ยวก่อนเนอะ เดี๋ยวจะได้เตสน์ธรรม ตุ๊ลุงจะมีกิจกรรมเกินเนอะ ศรัทธา ก็เดี๋ยวก่อน โอ้ ยังบ่ได้เอิ้นเอ่ย ทั้งสถานีวิทยุเนี่ย โอ้ย แม่แย่งในใจละ เอา ต่อไปเอิ้นเอ่ยไปตังสถานีวิทยุก่อนเนอะ อู้ไปอู้ไปมันติดพัน นี่จะลืมไปอะ รายการวันนี้ก็ขอขอบคุณสถานีวิทยุคลื่นเครือข่ายตี้เปิ้นฮับสัญญาณรายการช่วงเวลาตี 3 ถึง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่น เพื่อพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนอะ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ FM 104.50 เมกะเฮิรตซ์ เมื่อเจ๊านี่ใค่สูนกั๋นไปหน่อยวะ เปิ้นว่า เปิ้นโทรกั๋นมานะ เปิ้นว่ามันสูนนะ เพลงก็ดีฟัง ธรรมก็ดีฟัง มันสูนกั๋นหน่อยนะ ก็เดี๋ยวอาจารย์สมุวิศวัตรเปิ้นจะแปลงหื้อเด้อ นะ ขอบคุณในเมตตาบารมีธรรมอาจารย์พระครูสมุวิศวัตร วรกิจโจ องคาโลกในเมืองก็ฟังกั๋นไป ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงพ่อท่านพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนอะ ตี้ได้มีสถานีไว้กับวัดกับวา และขอบคุณศรัทธา ขอบคุณอันตุปีจำเริญ โชติธัมโม พระอาจารย์อมรเทพ อุปสันโต ตุปีโจโจสังเนอะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนอะ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมณิต ท่านพระอาจารย์ชาวลิต ชยวังโส โซนใต้สาย แต่ก็ฟังตั้งแต่เป้งมาเหมือนกันเนอะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มนะ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เจ้าคณะอำเภอแม่แจ่มเนอะ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยตวยเนอะ อันนี้ช่างเทคนิคของเฮา ลิงก์สัญญาณพี่น้องตางแม่แจ่มก็ฟังกันหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เนอะ อำเภอเมือง จังหวัดลำปาง คุณอนุพงษ์ ตาจินนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เนอะ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์เนอะ อันนี้ก็เป๋นรายจื่อรายนามเนาะ รายจื่อรายนามของครู ของสถานีแต่ละคืนบุญ ถ้าว่าเปิ้นบ่ลิงก์สัญญาณนี่แม่เขาก็บ่ได้ยินเนาะ ตุ๊ลุงก็อู้กั๋นก็ตึกห้องสี่เหลี่ยมเนี่ยเนอะ ตุ๊ลุงก็หลังจากตี้ว่าเปิดสถานีมา ตุ๊ลุงก็เชื่อมสัญญาณไปตี้วัดปากตางเจริญนะ อันนั้นเป๋นหัวโขใหญ่ หัวจ่ายเนาะ การเฮาสูบไปหั้นปุ๊บเนี่ย หัวจ่ายก็จะส่งไปตางละ ปู๊น ไปตางเมืองฝาง ไปเวียงป่าเป้า ไปเมืองน่าน โพดไปปู๊นอะ ตางเฮานี่แหม เมือง ตี้แม่แจ่มแถมอีกอะ อันนั้นเป๋นหัวจ่าย ถ้าตุ๊ลุงบ่เปิดลุกลับลุกหล้า ลืมตื่นนี่นะ เปิ้นก็สแตนด์บายอยู่หั้นน่ะนะ เปิ้นโซ่ โซ่หั้นกะ เพราะว่าเฮาเปิดส่งสัญญาณไป แล้วก็ส่งสัญญาณไปตี้วัดฝายหิน ฝายหินนี่เปิ้นเปิดคืนหุงเลยเนอะ ศรัทธา เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้นอนบ่หลับนี่นะ ฟังเปิ้นเล่าเรื่องผีพ่อง ฟังอาจารย์ หลวงพ่อทองพ่องเอ๊ะนะ มันตึงคืนหุง หลวงพ่อทองจบก็เพลงตุ๊ลุงเขาสุบพอดี ถึงเวลาตี 3 ตุ๊ลุงก็เข้ารายการพอดีอี้นะ อันนี้เป๋นเสียงสดๆ เนอะ ศรัทธาเนอะ มันจะเทปนะ มาโตปิ๊นๆ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไป นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า มีนักมีหลาย 84,000 พระธรรมขันธ์เนาะ บางพ่องก็ลุกมาแล้ว ลุกก่อนนี่ได้เปรียบเนอะ ศรัทธาเนาะ ได้งานโดย แล้วตื่นมาแล้วมันลุกโดยก่อน เป๋นสังหลง มันเจ๊าอยู่นะ นอนฟังหาขันหลับก็หลับไป เดี๋ยวธรรมตุ๊ลุงไม่ธรรมกล่อมหลับ ถ้าว่าเฮาตื่นมาตอนเจ๊านี่ ทำจิตใจ๋แช่มชื่นเบิกบานหันษา ผ่อโลกในแง่ดีนะ บ่จ๋มบ่ซ่ามบ่เดือดหยัง มีความจิตใจ๋ปราศจากมลมลทินต่างๆ จิตใจ๋เฮาจะมีแต่ความสุข มีความสุข มีความเบิกบานหันษาในใจ๋นะ แต่ถ้าหากว่าเฮาเกิดตื่นขึ้นมา ทำเกตโมโหโทโสนะ มีกิเลสโทสะเข้ามาครอบงำ เดี๋ยวก็ด่าหมูด่าหมาด่าเป็ดด่าไก่ด่าลูกด่าหลาน โอ้ วันนั้นไปในวันนั้นชีวิตเฮาบ่มีความสุขนะ เพราะว่ามีแต่กำฮ้อนฮ้ายเดือดดา คนเฮาหยังก็ต๋ามเถาะเนาะ ก็ใครได้ยินเสียงตี้มันเป๋นมงคล เสียงตี้มันม่วนหูม่วนใจ๋ แต่ว่าเสียงตี้มันบ่ม่วนหูม่วนใจ๋นะ เป๋นกำดุกำด่ากำแจ้งกำหยังอี้นะ โอ้ มันก็บ่ม่วนว่าเปิ้นว่าตั๋วนะ ก็นะอู้กั๋นลงส่งกั๋นปออู้ม่วนจ๋าหวานใส่กั๋นนะ โอ้ย มันม่วนแต๊ๆ นะ ศรัทธาเนอะ ฉะนั้นก็ วันนี้ก็ขอเป๋นวันม่วนวันงัน วันตี้จิตใจ๋แช่มชื่นเบิกบานหันษาหื้อศรัทธาญาติโยมเนอะ ถ้าว่าจิตใจ๋เฮาบ่มีกิเลส บ่มีโทสะอี้เนาะ ปราศจากความโลภโกรธหลง หันหยังก็เป๋นอันดีหมดอะ มองโลกในแง่ดีเนาะ เอาละเนาะ ศรัทธาญาติโยม วันนี้เฮามาปะกั๋นตรงกับวันเสาร์ตี้ 25 วันนี้เนอะ ศรัทธา วันนี้เป๋นวันเสาร์ตี้ 25 พูกก็วันติ๊ดแล้วนะ 3 ค่ำ 4 ค่ำมานี่ก็ตุ๊ลุงได้ผ่อค่ำนะ เดือน 7 ออกมาแล้ว ศรัทธาญาติโยมตังหลายเนาะ วันนี้ดูเหมือนจะเป๋นเสาร์ห้าอะ เอ เสาร์ห้านี่ วันนี้วันตี้ 25 เดือน 5 5 ค่ำก้า มันจะก้า เปิ้นไผว่าเนี่ย หันในเฟซในไลน์ว่าเสาร์ห้า ก๋านว่าเสาร์ห้านี่เปิ้นก็ถือว่าเป๋นวันมงคลเนาะ เปิ้นจะพุทธาภิเษกกรรมสังฆาหลายอย่างนะ ขอให้เป๋นวันดี วันดีของเฮา วันดีนั่นก็คือวันพร้อม วันฤกษ์งามยามดี ฤกษ์ของพระพุทธเจ้าคือความพร้อม ความพร้อมตี้ว่า สมมุติว่าเฮาจะไปจ่ายก้าสตางค์เฮามี มีนะ อันนี้ก็พร้อมละนะ ไปซื้อรถ แต่สตางค์มี โอ้ มันกุ้มปอ อันนี้ก็พร้อมเต๋อ คือมันพร้อมหมด ฤกษ์ดีคือฤกษ์พระพุทธเจ้านะ ความพร้อมเป๋นฤกษ์ดี ฤกษ์งามยามดีเนาะ เอาละเนอะ ศรัทธาเกมเนอะ เกมโตเนอะ ตี้เฮาจะได้ทำกิจกรรมกั๋นไป อันดับแรกนี่ก็จะโยงขันสามก่อนนะเนาะ ขันสุมาขันแก้วตังสามพร้อมกั๋นไปเลย ว่าได้ก็ว่า ว่าบ่ได้ก็บ่เป๋นหยังเนาะ ตุ๊ลุงว่าคนเดียวก็เป๋นมงคลนี่ กับบ้านกับจองเฮานะ กิจกรรมวันเสาร์เนอะ โยงขันแก้วตังสามพร้อมกั๋นไปเลย Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathā pare yathā mūlahe yathā akusale ye mayaṃ buddhadhammasaṅghasaṅkhāte สุติรัตเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวายาติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะคะระวัง วา อะกาสิมหาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน จบไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปเฮาจะสุมาเข้าภิกขาหารเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเฮ้ย ทวนความจ๋ำเน่อ ว่าตวยเตนเน่อลุง ปู่จ๋ารย์ใค่ว่าเวยไปนี่ เอาจ้าหื้อหน่อย ฟ้าวเหียแน่ จะไปเก็บลำไยอยู่นี่ จะไปฟ้าวไปฟังเน่อลุงเน่อ กอยว่าไปอะเนาะ หื้อมันหลาดหน่อย มันฮ้อนต๊องดี ไฟไหม้ลงเข้าไอ้เนาะ ต่อไปก็เฮาจะได้โยงข้าวพระเจ้าเด้อ ปู่ลามเอิ้นละนะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน อีกา ไปเอาโวยกา จ้า จ้า พ่องกับปู่จ๋ารย์ ต่อไปก็จะได้โยงข้าวพระเจ้าเน่อ ปู่ลามเอิ้นตี้เตื้อ สาธุ โอกาสะ โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง โธ่ บ่ใจ้จะได้ ปู่ลาม ปู่จ๋ารย์ มันก็ว่าไปเลย สุมาเน่อลุงเน่อ มันสลัมปะน่ะ ปู่จ๋ารย์เก้าย่าน มัน 90 ปายแล้วโย ลาหลายเตื้อในสูเขาบ่ยอมเลย เปิ้นน่ะ ป้อจ๋ารย์นี่ 90 ปาย ลาหลายเตื้อเขาบ่ยอม ต่อไปเอาใหม่ ตั้งเก๊าใหม่ ตั้งเก๊าใหม่ สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง Odanapiṇḍapātaṃ dānaṃ nibbānapaccayo hontu no niccaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย หลังจากเฮาโยงข้าวบาตร โยงข้าวพระเจ้า ไขกระติกไอออกจุ่งๆ แล้วอี้เนาะ ตอนนี้ไปก็จะได้ไปตั้งแถวเน่อ ยายแถวกั๋น ตั้งแต่ปู๊นหน้าโฮงหลวงครูบาปู๊นเน่อ แล้วก็ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ก็ใผสุบแคปก็อันถอดเกิบไปเน่อ ใผสุบหมวกอุ่นก็ถอดกุ๊บไป เอา ตอนนี้ก็ขะโยมเน่อ เซาะหา เซาะหา เซาะหากะละมังถังเปนะ เซาะหาข้าวสอบ ถ่ายข้าวออกบาตรนะ สูเขาไปอยู่ไหน มันแก้วมันคำ มา มันจูเขาอะ มีไหน มีไหน อันนี้โกลาหลหมด มาผ่อก่า มาผ่อก่า ไปนงงุ่มกั๋นอยู่หั้นเอง มันเดินขะโยมว่ะ เอ้า เข้าใจ๋โว้ย เข้าใจ๋โว้ย เนี่ย ตุ๊ลุงทาเขาลุกมาปู๊นละ ลุงโฮงมาปู๊นละนะ ศรัทธาเฮาก็โยงข้าวเจาะใส่เก๊าใส่โฮเน่อ รำเปิงข้าว อธิษฐานในจิตในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ แห่ ยอกเจาะใส่เก๊าใส่โฮเป๋นตี้เรียบร้อย เอาละเน่อ สุโข โหมะ ไปใจ๋ๆ เน่อโลงเน่อ สุโข โหมะ ไปใจ๋ๆ ก็เยาะก็หย่อง เอาใส่ในบาตร จะไปเสมือเหลนถูกบาตรเน่อ แล้วจะไปอู้กั๋น เงบๆ ไว้เน่อ สุโข โหมะ ไปใจ๋ๆ โอ้ ข้าวลุนบาตรตี้ตุ๊ลุงทาเวีย เมื่อไหร่ ขะโยม ขะโยม ข้าวลุนบาตรอะ เตียวไปสองสามก้าวก็ติ๋มบาตรอะ โอ้ ศรัทธายังมีหลายล้ำเหลือ มีกี่หลังคาน่ะ 300 ป๋ายอะนะ ตุ๊เจ้ามีกี่ตุ๋น ก็ตุ๊ลุงทา ป้อน้อยมันสองตุ๋น โปดโธ่ มันสมดุลกั๋นสักหน้อย ตุ๊เจ้ายังมีหน้อย เณรเหลือสองก้อ ตุ๊เจ้าเหลือตุ๋น หมาแถมเจ็ดโต แมวแถมแปดโต ดู โอ้ ตกโตแถมได้นับอ่ะเนาะ มาอยู่ต๋ามหลืบวิหาร นกก๋าแก๋นะ โอ้ อยู่เป๋นกู่เขา หนูเท่านั้น มีกษัตริย์หลีสารนี่อยู่กับวัดอ่ะ ฉะนั้นญาติโยมตังหลาย ต๋อนนี้ก็ใส่บาตรตักบาตรกั๋น เข้ามาสู่ในศาลาเป๋นตี้เรียบร้อย ขึ้นมาสู่ในศาลาวิหารเป๋นตี้เรียบร้อย ครูบาอาจ๋ารย์พระสงฆ์องค์เณรก็นั่งอยู่แตนสังแล้ว ต๋อนนี้ไปเฮาจะเริ่มทำพิธีเน่อ จะจิธูปจิเตียนนะ ปู๋จาพระแก้วเจ้าตังสามประก๋าน โอ้ วันนี้ได้รับความอนุเคราะห์นะ ได้รับเกียรติจากท่าน ผอ. เฮาเน่อ ท่าน ผอ. เปิ้นก็หมู่อันเข้าในวัดในวา เข้าเถิงธรรมนะ เนี่ย ผู้นำนี่นะ เข้าในวัดในวานะ โอ้ จะศักดิ์สิทธิ์ขึ้นมาจัดหนักเน่อ ฮู้ศาสนพิธีอี้นะ จะเป๋นใหญ่เป๋นโตไปตางหน้า กั๋นว่าเข้าวัดนี่คะแนนมันมากึ่งนึ่งกั๋นโน้ ว่าผู้แทน ส.ส. อะนะ เข้าวัดเข้าวาฮับใจ๊ฮับซอยตังวัดตังวา ตางตุ๊เจ้าไปหั้นไปนี่นะ ขับรถขับลา โอ้ย มันตึงเข้าต๋ากรรมก๋านเน่อ อย่างปี้อ้ายเสน่ห์ ใจวักกะเนาะ อ้ายเสน่ห์นะ อบต. เสน่ห์อะ ตังปู๊นอะ โอ้ มาส่งตุ๊ลุงหลายเตื้อละดู อบต. เสน่ห์นะ ใจวักกะ ปู๊นน่ะ อยู่ตังโบกก็หา เอาละเนาะ ต๋อนนี้ไปขอเจิญป้อครูโอนเอาหน่อยเนาะ ป้อครู ศรัทธาเฮาตังหลาย บ่าเดี่ยวนี้ได้สมัยก๋าลเวลาแล้วเน่อ ต่อไปก็จะได้ประกอบพิธีจุดเทียนธูปปู๋จา เอาป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน วันนี้ได้รับเกียรติจากท่าน ผอ. เปิ้นได้มาทำบุญกับหมู่เฮาเจ้าข้าตังหลาย ก็ขอเจิญท่าน ผอ. เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ เงียบนะครับ เสียงมันหลบมันปอครูนะ ปอครูเปิ้นจะหำหิหำไห้โด ใจดีเป็นพระพุทธ ใจบริสุทธิ์เป็นพระธรรม ใจงามเป็นพระสงฆ์ อันนั้นเปิ้นลำดับไปนะ โอ้ ปอครูเปิ้นว่าโมน ฟังแล้วก็ซึ้งใจนะ เอาละ หลังจากที่ท่าน ผอ. หัน ผอ. โฮงเฮนเฮาเนาะ เปิ้นได้จิเตนเป๋นตี้เรียบร้อย ต่อไปก็อันผู้ช่วยเฮา เกณฑ์ขันศีล หื้อกับตุลุงทากำ หื้อกับอันครูบากำ เอาละ ตอนนี้ได้เวลาเนอะ เอา ผู้จารย์ว่าไปเลย มันลาแล้ว ต้องแตนเหมือนขา เขาจะไปเยการอยู่ ไปใส่ลำไย ไปมัดหอมอยู่ แม่เพ็ญเขาอะ เอาละเนาะ ตอนนี้ศรัทธาญาติโยมทั้งหลาย เสาร์ไหนเฮาก็มาเอาศีลในเตื้อหนึ่งเนาะ ศรัทธาเนาะ เป๋นการทวนความจำ อี่ป้ออี่แม่เขาบ่ได้ไปวัดไปวา โอ้ ใค่ไปใจ๋ได้ตึกอะด้วย ใจ๋นี่ติดวัดปู้นน่ะ ละอ่อนเขาเมื่อไปก็ไปตกไปต่าว ก็แต๊เนาะ บ่าเดี่ยวนี้ตุลุงยกวัดมาบ้านแล้วเนอะ ยกคนเดียวก็บ่แป๊เนาะ เอา ผู้จารย์ว่าไปเลย เอาศีลด้วยกันนะหลวงเนอะ ศีลห้าเนอะ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปั๋นศีลไปเป๋นตี้เรียบร้อย ศีลห้าเนาะ ก็ถือว่าเป๋นศีลตี้เป๋นประดับจิตประดับใจ๋ เป๋นอาภรณ์หอมศรัทธา คนเฮาถ้ามีศีลห้าข้อเนี่ยนะ ประเทศไทยเนี่ย โอ้ย อยู่กั๋นเป๋นสุข มีไผฆ่าฟันบั่นแตงกั๋น ตำรวจทหารมีก็ได้เอ้ยโล คอกหลวงละปูนเจียงใหม่ตุ๊บขวางได้ตุ๊ ถ้าอยู่กับศีลห้านี่นะเนาะ อ้าว หลังจากฮับศีลไปแล้ว อี่ป้ออี่แม่เขาก็เก็บไว้ดีๆ นะโลงเน่อ บ่หื้อมันหาย ก็กำมันหายสักข้อสองข้อก็บ่เป๋นหยังอะนะ ศีลหน้าเสาร์หน้าตุ๊ลุงก็มาปั๋นแถมนะ มาปั๋นแถม เอาไว้ประดับจิตประดับใจ๋นะโลงเน่อ บ่ได้ไปวัดเฮาก็ได้ศีลแล้วนะ ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดนะ คาถาโมหปริตร คาถาพญานกยูงทองเนาะ นกยูงพญาเนี่ย โพธิสัตว์เจ้าเปิ้นมาเสวยพระชาตินะ เป๋นพญานกยูงทอง แคล้วคลาดปลอดภัยกู้เตื้อ ตึงบ่ติดบ่วง อันบ่วงแฮ้วของอันนายพรานสักเตื้อ เพราะเปิ้นต้องบทสวดนี่เน่อ ศรัทธาเน่อ ตุ๊ลุงจะสวดอุเตอเปกั๋นเน่อ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว สวดโมหปริตรเน่อ พญานกยูงทอง แคล้วคลาดปลอดภัย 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 ไปเหนือไปใต้ ไปใก้ไปไก๋ ธุรกิจก๋านงานตางใดก็ดี ขอหื้อประสบความสำเร็จ บ่มีอุปสรรคขวากหนามใดๆ เน่อ ขอหื้ออยู่ดีมีสุข ไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย ทั้งขาไปและขากลับเนาะ อ้าว ตอนนี้ไปหยังแหมปู่จ๋ารย์ อ้าว ก็ตอนนี้ไปเฮาก็จะได้โยงกุลโลมมากั๋นเน่อ โยงกุลโลม กุลหยังมีหมด มีกุลหมด ข้าวมีกุล น้ำมีกุล แดดมีกุล ฝนมีกุล แม้แต่รองเท้าของเฮาอยู่สุมา อยู่ติดตี๋นน่ะนะ รับสรีระร่างตึงหมด มีกุลอันนั้นนู่นน่ะ ก็เฮาทำได้สุบแคบกับลง โอ้ย โกนน้ำจะปักตี๋นนี่นะ เยาะเตียวเยาะเตียวหย่องนะ มันมีกุลนะ ไผตานแคบก็ดีเนาะ แม่จันเพ็ญ คำโพธา ป้อน้อยบุญปันเขาก็ดี แม่แสงจันทร์สมรูปเขาก็ดี ตี้เปิ้นได้ตานรองเท้าหลายๆ คนเนาะ เปิ้นว่าตานยานเนาะ อันนี้ทรงแฮงเนาะ เอาละเนอะ ต่อไปจะได้โยงกุลโลมเนาะ ไหว้กุลโลม สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เกาเกศา ข้าขออาราธนายังคุณปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า มี 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ มี 10 คุณกรรมฐาน มี 8 คุณไฟ มี 6 คุณลม มี 7 คุณแม่ธรณี มี 21 คุณพระแม่คงคา 12 คุณอัคคารา 33 คุณศีลห้า มี 11 คุณศีลแปด มี 12 กุณศีล 10 มี 21 กุณ จตุปาริสุทธศีลมี 27 กุณ พระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป็นเก้า กุณ อาสาสะปัสสาสะนิสาวาอัสสะ กุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาพระคุณเจ้าตังหลายเหล่านี้จงมาเป็นสร้อยประดับสำหรับกายอันผาเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสียงชีวิตในสังขาร ปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตูพระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ศรัทธา อันนี้เปิ้นเรียกว่ากุณโลมเนอะ ศรัทธาเนอะ กุณโลม เอาให้หมออีกก่อน ผูกก็เอาติ๋มสูตรของอาจารย์พระครูวรธรรมนาถนะ เอาให้ตะอีกก่อนเนาะ ฉะนั้นก็ขออนุโมทนาเนอะ ย้ำจบเด้อนะโลงเนอะ ยังเสียงต่ำห้าเด้อนะ ปู่จานนี่มันเอาหนักกว่านะ ปู่จานเนี่ย ปู่จานนันคำเนี่ย สว่างมงคลธรรม อาจารย์นันคำ สว่างมงคลธรรม เอ้า ตอนนี้ไปก็จะได้แผ่เมตตากะ ตัวเอ้ย อาจารย์แผ่เมตตาเด้อ แผ่เมตตาแล้วก็อิตังยังกิจจิวันตาน้อยวันตาลกก็เป็นจบนะ อ้าว แผ่เมตตาพร้อมกันไปเลย ก็แผ่เมตตาตัวเองกันเด้อลงเด้อ หื้อโต๊ะเก่าห้อยก่อน ว่าพร้อมกันไป อะหังสุขิโตโหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโขโหมิ ปราศจากความทุกข์ อเวโรโหมิ ปราศจากเวร อัพยาปัชโฌโหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนิโคโหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานังปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด หลวงว่าแตนเนอะ ถ้าว่ามันแตนปิญญาเนอะ ตุลุงว่าแตนให้แล้วนะ ว่าแตนให้แล้ว มันต้องว่าก็ได้เนาะ เอา ต่อไปแผ่เมตตาให้สรรพสัตว์ทั้งหลายเนอะ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้วศรัทธา อันนี้เป็นการแผ่เมตตาเด้อโลงเนอะ แผ่เมตตา ของเฮาอยู่ดีมีสุขนะ ต่อไปเอาเป็นไทยอะไรทำไมกำเนาะ ข้าพเจ้าขออุทิศ ข้าพเจ้าขออุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัน ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ เอาแล้ว ศรัทธาญาติโยมแผ่เมตตากันไปเป๋นตี้เรียบร้อย จะภาวนา บ่ภากั๋นเนาะ แม่เนาะ จะภาวนา ก็ไม่รู้ว่าถึงภาวนอนเนี่ยละเหรอเนาะ ภาวนา เดี๋ยวเอาอีกตั้งเลยนะ หยาดน้ำนะลงเด้อ หยาดในจิตในใจเอา ต่อไปเฮาก็แผ่เมตตาแบบปื้นเมืองเด้อ เหมือนกั๋นหมดเนาะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อญาตกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะติโย สัมมิชฌันตุ โว เอาแล้ว ศรัทธาญาติโยมตังหลาย ปู่จ๋ารย์แกก็ ปู่ลามก็จ้วยกั๋นพ่องกะ บ่จ้วยกั๋นแต๊นี่ ปู่จ๋ารย์นี่ก็หิกะจะสมัครนี่เนาะ ก็มันเฒ่าแล้วนี่ 92 แล้วนี่ คือเขาเป๋นแล้ว ต่อไปวันตาโลงเด้อ วันตามิ พุทธัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ อาราเม ปัตตาสีมายัง สัพพัง เม โตสัง คัมมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัมปทาเนสุ ปะรันตินติตา สะรีระธาตุ มหาโพธิง พุทธารูปัง สักการัง สานาคตะ สัตตานาคาโลเก เทวาโลเก พรหมโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุติง จตุราสีติสหัสเส ธัมมขันเต สัพเพสังปาทา เจติยัง อะหัง วันตามิ สัพพะโส ต่อไปก็บิณฑมาตังตุลุงทาก่อนเด้อ พระสงฆ์องค์เณร จะได้สุมาคารวะครูบาอาจารย์เด้อ วันตามิ ภันเต สัพพัง อะปะราธัง คัมมะทะ เม ภันเต มะยากะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินากะตัง ปุญญัง ไมหัง ตาตัปปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 ศรัทธาญาติโยมตังหลาย มาปะกั๋นแถมช่วงนึ่งก็ช่วงตี้สอง ชั่วโมงป๋ายแล้ว ตี 4 ป๋ายมานี่ 2 นาทีเนาะ ตอนนี้ไป หลังจากตี้ทำกิจกรรมกั๋นเสร็จสรรพเรียบร้อย ไหว้พระฮับศีลกั๋นไปเนาะ กิจกรรมวันเสาร์ ต๋ามตี้เฮาได้เกยกั๋นว่ากั๋นมา ถ้าว่าเป๋นวันเสาร์ก็จะมีกิจกรรมยกวัดมาบ้านนะ แล้วตอนนี้ไปศรัทธาญาติโยม อันก๋านยกวัดมาบ้านนี่ก็แป๋งจิตแป๋งใจ๋เนาะ สะเตื้อเฮาบ่ได้ไปวัดก็จั่วเนี่ย อย่างโดยเฉพาะอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง เฮาก็น้อมระลึกนึกเถิงก็ โอ้ เมื่อก่อนนี่ อย่างเอี้ย อย่างตุ๊วาเนี่ย อี่แม่เขานา อี่ป้อเขานานี่นะ อยู่วัดอยู่วาปู้นน่ะเน่อ นี่นะ โต้ ใส่ขันศีลขันสูมา ไหว้พระเจ้าพระธรรม โยงข้าวบาตร โยงข้าวพระเจ้า ใส่บาตรกั๋นนี่นะ โอ้ มันเหมือนอย่างสมัยอี่แม่เขาไปวัดน่ะเนาะ บ่าเดี่ยวบ่ได้ไปอะ ตุ๊เอ้ย ติดตั่งติดเตงนี่นะ ก็เอาอันเนี้ยเนาะ เป๋นกู้เนาะ ศรัทธาเนาะ เป๋นกู้เป๋นกีมกั๋นไป ปู่จ๋ารย์ก็มาอะ ปู่ลามก็มาน่ะ ท่าน ผอ. ก็มาอะ อันนี้จำลองเอาเนาะ เรียกว่าจินตนาการเนาะนะ อันนี้ต่อไปจะว่าธรรมเนี่ย ว่าธรรมเมืองนะลุงเนาะ มรดกธรรมปื้นเมือง ตานหาผู้ตี้ล่วงลับดับขันธ์ไป ศรัทธาวันนี้ได้รับความอนุเคราะห์เนาะ จากป้อสมบัติ แม่บุญพิมพ์ ศรีลาก้อนแก้ว นี่ อันนี้พร้อมด้วยครอบครัวเนาะ ตะวานี่เปิ้นมาเอารถแดงมาสี่ล้อ รถอันโดยสารอะ สี่ล้อแดงงาม โอ้โห รถเปิ้นงาม เปิ้นอยู่บ้านช่างเคี่ยน ช่างเคี่ยน อำเภอเมือง จังหวัดเชียงใหม่ บ้านเลขที่เปิ้น 65/5 หมู่ 1 ตำบลช้างเผือก อำเภอเมือง จังหวัดเชียงใหม่เน่อ อันนี้เปิ้นก็ร่วมทำบุญตาน สร้างวิหารของหลวงพ่อตวย 1,000 บาทเน่อ ขอบคุณเน่อ เปิ้นว่าเป๋นแฟนพันธุ์แท้ตุ๊ลุงยองเอ้ยเนาะ แฟนพันธุ์แท้ เปิ้นมากับอันศรีภรรยาเปิ้น แล้วอันนี้ก็ป้อสมบัติ แม่บุญพิมพ์เหมือนกั๋นเน่อ ก็เปิ้นก็ว่า อันมามัดมือตี้ตุ๊ลุงว่า ถ่ายรูปไปอะ ตุ๊ลุงก็แต่งตั๋วเรียบร้อยเนาะ นุ่งกับผ้าอังสะ เป๋นหยัง เอ๊ะ มันธรรมชาติดีตุ๊เนี่ย เปิ้นก็เป๋นเจ้าภาพกัณฑ์เตศน์แถมหนึ่งซองเน่อ ก็ขออนุโมทนาเน่อ เฮาก็ฟังธรรมไปกั๋นตึงหลวงตึงหลายอะ ศรัทธาเนาะ ฟังเตศน์ฟังธรรมกั๋นไปก่อนเน่อ เดี๋ยวก็มาอู้มาจ๋ากั๋นนำกำนะ อ้าว จะว่าธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สาวัตถิยัง วิหะรันโต อารัพภะ กะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอหื้อบุญอันนี้ไปรอดไปเถิงแล้ววาย ดังเฮาจักไขบอกเล่าต๋าม ดังนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังจอดใน อยู่ในยอดอารามอันเลื่องงามบ่ผ่อน อยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้วก็ปรารภแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตัญจทานะมัจฉรี ดังนี้ กิระ ดังได้ยินมา ยังมีพราหมณาผู้นึ่งอันอยู่ในนอกเมืองใหญ่สาวัตถีไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสนี เข้าของมีนักโสด 80 โกฏิ เป๋นนายมีใจ๋ผายแผ่กว้าง หุมก่อสร้างตังตัน คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาด บุญมากตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรแก้วแก่สหาย อันจุติต๋ายไปนรกาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะนิงหา ยังหมู่วงศาปี้น้องอันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปะนะ รัตติง รัตติยา ยังมีคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนใส่ยามมาม้อยในผาสาทซอยใส่สียามระวายตรีคอนลุ่ง ต้านพราหมณ์ก็มาคึดขุงไปมา กะนิงหาพระแผ่ยังป้อแม่ญาติกาอันมรณาต๋ายจากลาพลัดพรากเป๋นผี พ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจากั๋นพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนนะ พ่องก็มากระตำตนบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ กระตำบาปเหลือหลาย กั๋นว่าเขาต๋ายมวยม้าง อันบาปเขาได้สร้าง ก็จักส่งอยู่หื้อได้เมือสู่อบาย จักมีไผหมายมาจ้วยกำ หื้อได้ล่วงล้ำตังอาภาษ เฮาหื้อตานไปหายังสัพพะสัตว์น้อยใหญ่ จักรอดไขว่สันใด หรือตานไปหลายหลาก บุญนั้นหากสูญหาย ตานหาคนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์สังกาในใจ๋ กั๋นว่าอาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา ต้านพราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวเป๋นหมาย หื้อแก่คนญิงจายไปหาดอกไม้ดวงบาน พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นเดินไป มวลหมู่เข้าไปสู่วิหารตี้พระทรงยานยั้งจอด กั๋นว่าไปแล้วก็ไหว้ตนยอดมุนีสามตี้ แล้วถามพระมุนีตนยอดซอยโดยกำจื่นจ้อยปิยาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่าก็มาสังกาว่า สัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ป้าเอาอาวงศาได้กระตำบุญไปหา ผู้ม้วยมอดบุญจักรอดสันใด หรือตันไปนั้นลาวบุญนั้นหากสูญเปล่าดอมดาย บุญนั้นหายกว่าจอย ขอพระยอดซอยบุญนาเตสนากล่าวแก้หื้อหายแก่สงสัยแด่เตอพระอัตถะโข ภะคะวา คาระเตสังวาจานัง สุตวา ในกาละนั้นไส้พระตี้ไหว้ตนงาม กั๋นว่าพราหมณ์ผู้เฒ่า มาต้านเล่าปุจฉาพระสัตถาตนผันแผ้ว ก็จึงไขขะอุบแก้วเตสนา ว่าดูราต้านพราหมณ์ผู้ใหญ่มีใจ๋ใฝ่กะนิงหาญาติกาปี้น้องอันต๋ายจากห้องเมืองคน บุญกุศลหลายแลอันป้อแม่ญาติกาตำไปหาผู้ต๋ายจักได้ผันผาย ไปรอดผู้ม้วยมอดมรณะ จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือว่าตานหื้อแก่ต๋นหน่อเนา คือภิกขุเจ้าผู้มีเปียร กับตังสามเณรใหญ่น้อย อันมีศีลจ่องห้อยบ่หนี ต๋ายแล้วยินดีหลายหลาก ว่าอุทิศบุญแผ่ไปหา บุญตังหลายไปรอดไปจุจอดพรรณผาย กันว่าผู้ต๋ายฮู้แล้วใจ๋ผ่องแผ้วโมทนา บุญบ่ไก๋กาหลีกลี้หายไปตี้ตังใด จักไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพ สัตตา อันว่าเปรตตังหลายมวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระทำต๋นบ่ดี กายกรรมมีบ่ชอบ วจีกรรมด่าตอบล่วงร้าย มโนกรรมร้ายใจ๋บาป บ่สุภาพต๋ามธรรมนะ บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่ บ่ห่อนได้กระทำ เตียวตังดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กันว่ากรรมนี้เว้นขาด บุญกุศลจึงจักมาปะต่อต๋าม ก็จักนำไปสู่ยังตี้อยู่สถานได้สำราญจื้นจ้อย บ่ต่ำก้อยเคืองขีของได้มีมวลหมู่อันมีอยู่โลกา คนมรณะคลาพรากก็บ่อาจจักลากตวยไป เว้นแต่โมทนามัยหยาดน้ำบุญ บุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือว่าเอาต๋นไปสู่ยังตี้อยู่เนรปานนะ นั่นแหละนา บัดนี้ต้านตังหลายได้มาเป๋นเจ้าภาพเจ้าศรัทธาฟังเทศน์ฟังธรรม ปากั๋นมาก่อสร้างตังบุญเปื้อจักอุทิศหนุนไปหา อุทิศบุญไปเผยแผ่ไปหายังญาติกาป้อแม่ ก็เหล่าญาติกาตังหลายก็ขอผละบุญตานอันนี้จุ่งได้ไปรอดไปเถิง ไปโยกย้ายออกจากค่ายตี้ตุ๊กข์ตี้ผาน ได้สุขเจยบานล้ำเลิศ หื้อได้เกิดเมืองสวรรค์ หรือผละบุญตันผู้ต๋ายมีมากได้เสวยสุขอยู่พรากเมืองบน ก็ขอบุญกุศลนี้เฮาไปเติมก้ำจูหนุน หื้อได้สุขปันปุญล้ำเลิศในเวียงแก้วยอดเนรปาน บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุยังธรรมอานิสงส์ทำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เตสน์น้ำเตสน์ธรรมไป มรดกธรรมไป เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลาย เป๋นธรรมข่อมหลับ หลับไปแล้วก้าหลวง หลวงเอ้ย โอ้ เอาเปรียบกั๋นนี่ เป๋นธรรมข่อมหลับตุ๊ลุงเนาะ ก็ขอขอบคุณเจ้าภาพเนาะ เจ้าภาพวันนี้ก็ขออนุโมทนา เดี๋ยวเอาปอนรวมกับตึงเจ้าภาพแล้วเนาะ เอาปันปอนนี่ก่อนเนาะ แต่ปันปอนก่อนเด้อ เกมน้ำหยาดเด้อ อ้ายสมบัติ ป้อสมบัติ แม่บุญพิน บุญพิมพ์ไหมเนาะ บุญพิมพ์ บุญพิมพ์ ศรีลาก้อนแก้ว โอ้ นามสกุลเปิ้นน่ะ อยู่จางเคียนบ่ จางเคียน เมืองเจียงใหม่ เกมน้ำหยาด แม่เพ็ญ แม่เพ็ญเขาเตี้ยเกมน้ำหยาดเด้อ เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็หากว่าเป๋นวันดี สลีสุภมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมี ศรัทธาป้อสมบัติแม่บุญพิมพ์ ศรีลาก้อนแก้ว พร้อมด้วยครอบครัวลูกหลานได้ปากั๋นสลงคงควายตกแต่งแปลงพร้อมน้อมนำมายังมัตถุบุปผาราชาดวงดอกข้าวตอกดอกไม้พร้อมกับกิลานะปัจจัย ไตยวัตถุตังหลายมากมูลฝูงนี้มาเป๋นตานว่าสันนี้แต๊ดีหลี แม่นเจโตปนิธานสินสาตังกรรมกรรมผาถนาแห่งเจ้ามูลศรัทธาได้ระนึกกึ๊ดใจ๋และออกปากหากมีโดยประก๋านสันใดก็ดี สามิจันตุ ก็ขอหื้อปันอุดมสมฤทธิ์ตี้จุเยื่องจุประก๋าน มหุตกาละวันนี้ไปเมื่อหน้า ก็ขอหื้อเจ้ามูลศรัทธาตังหลาย ตึงหลวงตึงหลาย ได้มีความสุขกายสบายใจ๋ ป๊นจากภัยไกลจากเวร แม่นจักบุญทิศบุญกุศลอันนี้แผ่พายายบุญไปหายังเตวบุตรเตวดา ตังเจ้ากรรมนายเวร ป้อเกิดแม่เกิด ตลอดเถิงป้อปู่ย่าตาทวด ก็ขอหื้อเขาเจ้าตังหลายจงได้มาฮับอกุศลส่วนบุญตานตังหลายมากมูลฝูงนี้ ได้ไปกิ๋นได้บริโภค ก็หอมเป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้น จงจะมีบุญกุศลอันนี้ ขอเป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษา ครอบครัวของป้อสมบัติแม่บุญพิมพ์ ศรีลาก้อนแก้ว พร้อมลูกหลาน ตลอดเถิงคณะศรัทธาญาติโยมตึงหลวงตึงหลาย หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นอยู่ก็หื้อมีชัย ไปตังใดก็หื้อมีโจคมีลาภ ได้ผาบแป้ข้าศึกและศัตรูหมู่มารตังหลาย ได้เจริญไปโดยอายุวรรณะสุขะพละนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหาปูราปริปูเรนติสาคะลัง เอวะเมวะอิโตทินนังเปตานังอุปกัปปติ อิสิตังปะติตังตุมหังคิปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปนรสโส ยะถามะณิโจติรสโส ยะถาภวะสัพพีติโยวิวัชชันตุสัพพะโรโค วินัสสะตุมาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว ปันปอนไปปิ้นตี้เรียบร้อยนะหลวงเนอะ อยู่ดีมีสุขกั๋นตึงหลวงตึงหลายเนาะ อยู่รอดปลอดภัยกั๋นเนอะ อย่าเจ็บอย่าจน มีความสุขกายสบายใจ๋ ได้ป๊นจากภัย ได้ไก๋จากเวรเนาะ ตอนนี้ไปเวลา 10 นาทีต่อไปนี้ ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญ บ่มีหลายอันก่อนนะ แต่ตุ๊ลุงก็ห้ามไปหลายพ่อง ข่าวสารงานบุญวันนี้ก็เหลือหน่อยแล้วนะ ตี้เปิ้นมีวันนี้ก็มีนะ ประกาศครูบาอาจารย์ เป๋นก๋านกระตุ้นเนาะ กระตุ้นก๋านทำบุญ เจิญโลมทำบุญออกเมรุพระราชทานเพลิงศพ และก็พระราชทานเพลิงศพนะ ในเมตตาบารมีธรรม ท่านหลวงป้อท่านพระครูสุนทร พรหมคุณ หลวงปู่ครูบาบุญชุม ขันติโก อายุเปิ้น 95 พรรษา 75 เนอะ อดีตที่ปรึกษาเจ้าคณะอำเภอจอมทอง อดีตเจ้าอาวาสวัดน้ำตกแม่กลาง เปิ้นเอาศพนอนปราสาทตั้งแต่วันที่ 3 มาแล้วหลวง วันที่ 26 นี่เนอะ 26 มีนานี่เปิ้นก็จะได้พระราชทานเพลิงศพกั๋นต่อไป งานนี้งานใหญ่เนอะ ศรัทธา งานปอยล้อ 10 ปอย 20 ปอยนี่ 10 ปอยหลวงบ่เต้าปอยล้อนะหลวงเนอะ นะ ไปเต๊อะ บ่ตู้ โฮงตานมีปิ้นร้อย ศรัทธา นะ กุ่มไปจัดมื่นน่ะ ฉะนั้นก็ไปกิ๋นไปตานกั๋นเนอะ ตี้วัดน้ำตกแม่กลางนะ ในบุญบารมีของหลวงปู่ครูบาบุญชุม ขันติโกเนอะ ปื้นเหง้าเก๊าฮาก เปิ้นก็ปิ้นหน่อเนอะ เจื้อไขปี้น้อง ห้องขุดปี้นะ ห้องขุดนี่ก็ครูบาอาจ๋ารย์ ครูบาสายนี่ โต้ 90 ปลายแล้วเนอะ ครูบาสายนี่ ก่อนก็ครูบาบุญเย็นก็ภูมิลำเนาบ้านเกิดก็มีหั้นนะดู ครูบาบุญเย็นนะ บ้านเกิดห้องขุดนั่นแหละนะ อ้าว อันนี้ผ่านไปงานหนึ่งเนอะ เปิ้นจะปู้นพระราชทานเพลิงศพก็วันที่ 26 เนาะ อันนี้ก็เริ่มแล้วนะ สำหรับงานวันนี้ ตุ่นโจก ตุ่นโจกไฝแป้น วัดตุ่นโจก วัดไฝแป้น อันเดียวกั๋น 24 25 วันนี้โคตานเข้าแล้วเน่อเนาะ 26 พูกว่าเป๋นวันตานนะ โคตานจะแห่กั๋นเข้าวันนี้ละเน่อ 24 25 26 มีนา 66 นี่นะ งานปอยหลวง วัดต้นโจก ตำบลเหมืองจี้ อำเภอเมือง จังหวัดละปูน เปิ้นปอยหลวงหลายอย่างเน่อ พุทธไสยาสน์ พระพุทธไสยาสน์ พระเจ้านอน แล้วก็อาคารปฏิบัติธรรม กุฏิรับรองสงฆ์ ก๋ำแปงแถม 50 ห้อง ห้องน้ำแถม 20 ห้องดู เขาเงินไปหลายล้าน แต๋มกว่า 5-6 ล้านเน่อ ศรัทธา ตุ๊ปี้แก้วเปิ้นเอากำเดียว เอากู้มากำเดียวเลย เนี่ย ก็ท่านพระครูสมุห์ถาวร ธรรมวโร นะ ตุ๊ปี้แก้ว ป้อหลวงทวี ลังกาพิน ไวยาวัจกรวัด ตลอดเถิงป้อจ๋ารย์วัดเหล็ก วัดจ๋ารามวัดหมดอะเน่อ กิ๋นตานกั๋นนะ วันนี้ไปเผาไปแห่โคตานเน่อ ตี้วัดต้นโจกฝายแป้น อันนี้ก็เต้ากั๋นเหมือนกั๋นเน่อ 24 25 26 วันนี้เปิ้นมีอีเก้ตวยเน่อ ตี้วัดบ้านก้องเน่อ บ้านก้องโสภา เจิญร่วมทำบุญแอ่วงานปอยหลวง เสนาสนะภายในวัด ณ ที่วัดบ้านก้องโสภา ตำบลปากบ่อง อำเภอป่าซางเน่อ 24 25 วันนี้เปิ้นก็แห่โคตาน พูกก็ตาน วันพูกวันติ๊ดนะ วันนี้วันเสาร์แห่โคตาน ไปผ่ออีเก้กั๋น มีย้อนยุคตวยในหลายอย่างนี่ มีคณะแห่ตวยนะ ตี้วัดบ้านก้องเน่อ วัดของปี้หนานจูเขานะ เอ้า งานต่อไป งานปอยหลวงแถมแล้ว อันนี้ปอยส่างลองนะ สุมา ปอยส่างลองตี้วัดป่าปี พระเจ้าอมลิ้น บวชฟรีนะ คือบวชเณรภาคฤดูร้อน แล้วก็ปอยส่างลอง ตี้ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่ ปอยส่างลองในวันตี้ 7 8 9 เมษาเน่อ 7 8 9 เมษา 66 จัดหารายได้กุศลเปื้อซื้อตี้ดินขยายเขตวัดป่าปี พระเจ้าอมลิ้นนะ อยู่ในเขตตำบลสบแม่ข่า อำเภอหางดง ปี้น้องสกายร่วมใจ สกาย 5 ศรัทธาในพระสัทธรรมฝากประกาศมา ตุ๊ลุงก็ไปหลายเตื้อนะ วัดป่าปีนี่ เพราะว่าอยู่ในชมรมสกายนะ ตุ๊ลุงก็เป๋นสมาชิก ว 2 ว 8 เหมือนกั๋นนะ เอ้า ต่อไป 22 เอาอันนี้ก่อนเนาะ ในวันตี้ 3 เมษาเน่อ ศรัทธาญาติโยมตังหลาย 23 เมษา วันตี้ 3 เมษา 3 เมษานี่ก็ตางคณะสงฆ์ตึงสองตำบล ดอยหล่อเขต 1 เขต 2 เปิ้นจะมีก๋านบวชเณรภาคฤดูร้อน บวชเณรหมู่กั๋นเน่อ ในวันตี้ 3 เมษา เจิญศรัทธาญาติโยม ใผมีลูกมีเต้า ตี้เป๋นป้อจายเอาไปบวช หรือว่าบวชโลดก็ได้เน่อ ศรัทธา บวชฟรีนะ สิ้นสุดโครงก๋านวันตี้ 10 เมษา 3 ถึง 10 เมษาก็แล้วกั๋นนะ ตี้วัดดอนชื่น วัดดอนชื่น ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาธรรมอาจารย์ท่านพระครูมานะสุทธิกร อาจารย์สังวาลย์ สุทธมานะโส เจ้าอาวาส เปิ้นเป๋นครูสอนพระเณรตวยนะ ตี้โขงขาววิทยา ก็ในวันตี้ 3 เน่อ ศรัทธา ไปกิ๋นไปตานไปร่วมทำบุญ ร่วมกับเป๋นเจ้าภาพศาสนทายาทนะ วันตี้ 3 ตี้วัดดอนชื่นเน่อ แต่วันตี้ 6 ถึง 12 เมษาก็ตี้วัดใหม่พัฒนา ตำบลยางครามเน่อ อันนี้ก็บวชเณรหมู่เหมือนกั๋น 6 ถึง 12 เมษานะฮะ ตี้วัดใหม่พัฒนา ตำบลยางครามนะ ก็ไปกิ๋นไปตาน เขียนไว้นี่ว่า โอ้ วันตี้ 26 วันพูกนี้ครูบาโตเน่อ วัดดอยขุมเงิน จากอำเภอลี้ ตำบลนาทราย เลยวัดพระบาทห้วยต้มไปแถมหน่อยนึ่งนะ อยู่ในเขตตำบลนาทรายปู้นน่ะ ผาลาดปู้นน่ะ โอ้ ไก๋ จากนี้ไปเป๋น 100 กิโลนะโยมนะ จากนี้ไปเป๋น 100 กิโล วันนี้ตุ๊ลุงก็ได้ฮับเมตตาจากครูบาโต ไปร่วมงานตวย เปิ้นงานแต่วันพูกนะ แต่ว่าเดินทางกั๋นไปวันนี้ ทีแรกว่าจะไปวันนี้ 9 โมงเลยนะ อาจารย์สังวาลย์ สุทธมานะโส พระครูมานะสุทธิกร โทรมาบอกแล้วใหม่ ว 13 มาตุ๊ลุงว่า อันมันบ่ตันนะตุ๊ลุง ตอนบ่ายเนาะ ไอ้น่ะ จะไปกั๋นตอนบ่าย แล้วไปนอนคืนนึ่งนะ เมื่อแลงเบิด เมื่อค่ำเบิดนะ 6 โมงตุ๊ลุงได้ออกรายก๋านเน่อ ขออันส่งคืนเวลาก่อน จะได้ส่งคืนเวลาก่อน เพราะว่าวันนี้ต้องเดินทางไปตี้เมืองลี้ เมืองลี้ ไปงานสรงน้ำพระธาตุเหมือนกั๋นนะ ประเพณี ก็เครื่องเสียงก็เอา PS Sound ไปชุดน้อย ชุดน้อย PS Sound ตุ๊ปี้ป๊อก ทรงศักดิ์ ปัญญาวชิโร ท่านวรากรก็ไป แล้วก็ท่านอาจารย์จิต อนาลโย ตุ๊ปี้แอร์เขาเนี่ยไปกั๋นหลายนะ แต่เปิ้นไปนอน แต่เครื่องเสียงนี่ไปนอนเนาะ วันตี้ 6 เน่อ แม่ซ้อนเน่อ แม่ซ้อน แม่หว่างบุญ ไปปะกั๋น งานต่อไปโยมเนาะ วัน อันนี้เปิ้นปิดศพว่าแล้วเนอะ ครูบากองคำ วัดแม่สอย พระครูปัญญาภิราช ปิดศพว่า หลวงพ่อก็ไป เอา แล้วก็ต่อไป วันตี้ 10 เมษาเนี่ย งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ สรงน้ำพระธาตุแล้วก็รูปปั้นรูปเหมือนของครูบาเขินคำ อัตตสันโต ตี้วัดสุวรรณวิหาร ตำบลนครเจดีย์ อำเภอป่าซางเนอะ ในเมตตาบารมีธรรมอาจารย์ ท่านพระบดิกาศิวนาถสีโล ตุปีบิน ท่านเจ้าคณะตำบลนครเจดีย์เขต 2 วัดสุวรรณวิหารเนอะ เปิ้นจะมีขึ้นในวันตี้ 10 เมษาเนอะ สรงน้ำพระธาตุ แล้วก็รูปปั้นรูปเหมือนของครูบาเขินคำ อัตตสันโต ผู้ก่อตั้งวัดนะ ก็ไปกิ๋นไปตานกั๋นเนอะ งานวันตี้ 22 23 เมษาเนอะ 22 23 เมษาก็เจิญลำพูน รวมทำบุญยกยอดฉัตร แล้วก็ยกจอฟ้าอุโบสถด้วย แล้วก็งานประเพณีด้วย สามสลด สามเถลินเนอะ ยกยอดฉัตร ยกจอฟ้าโบสถ แล้วก็ประเพณีสรงน้ำพระธาตุ ตี้วัดต้นแก้วอธิวราราม วัดต้นแก้วอธิวราราม ตำบลบ้านเลิน อำเภอป่าซางเนอะ เปิ้นจะมีกั๋นขึ้นนะ แล้วก็ในเมตตาธรรมพระครูรัตนสิริวัฒน์ ตุปีเอ เจ้าคณะตำบลบ้านเลิน เจ้าวัดวัดต้นแก้วเนาะ ฝากประกาศมาเนอะ ไปกิ๋นไปตานกั๋น ตี้หั้นนี่เปิ้นก็จะมีหลายอย่าง ยกยอดจอฟ้าด้วย 30 31 32 32 เมษา วันตี้ 1 เมษา 30 มีนา 31 มีนา แล้วก็ 1 เมษาก็งานบวชเณรภาคฤดูร้อนเนอะ ตี้วัดเสาหิน ตำบลศรีบัวบานเนาะ ในเมตตาบารมีธรรมหลวงป้อท่านพระครู ท่านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเขานะ แล้วก็ท่านพระอาจารย์เอกพล จุตินทโลนะ เอกพล จุตินทโล มูลโลก เปิ้นก็จะมีก๋านบวชเณรเหมือนกั๋นเนอะ วันตี้ 30 เนี่ยไปลงทะเบียน 31 ก็โกนผม วันตี้ 1 บวชเลย 1 เมษานะ อ้าว แล้วก็แถมงานนึ่ง วันตี้ 12 เมษา ศรัทธาญาติโยม 12 เมษาเปิ้นก็จะมีงานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดใหม่หนองหอยเนอะ วันไหว้สาบารมี วันคล้ายวันมรณภาพของครูบาเจ้าอิน อินโท วันตี้ 12 เมษา ศรัทธาญาติโยมก็ไปกิ๋นไปตานกั๋นเนอะ คนนักคนหลาย โฮงตานมีเป๋นร้อย วัดเปิ้นก็กว้าง ไปผ่อวิหารสองแจ้น เปิ้นขึ้นลิฟต์กั๋นเนอะโยมเนอะ ปี๋นี้ภาคพิเศษเปิ้นจะมีก๋านวางศิลาฤกษ์พระธาตุเจดีย์ช่วงบ่ายด้วย วันตี้ 12 เมษาเนอะ ตี้วัดใหม่หนองหอย ในเมตตาธรรมอาจารย์พระครูสังวรยติกิจ เจ้าอาวาส แล้วก็ป้อนันปั้นเขาเนาะ ตุ๊ลุงก็ไปกู้ปี๋ แล้วก็วันตี้ 13 13 เป๋นวันสังขารหลองเกาะงาน อันนี้เป๋นงานประเพณี เปิ้นว่าเป๋นวันงานประเพณีสืบชะตาหลวงแบบล้านนาเนาะ เจริญพระพุทธมนต์สืบชะตาหลวงแบบล้านนาในประจ๋ำปี๋ 2566 ณ ตี้วัดป่าอัมพวัน กลป นะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในเมตตาบารมีธรรมอาจารย์ท่านพระอธิการรัตภพนรินทร์โท เจ้าอาวาสป่าอัมพวันนะ 13 เมษา วันจักขานหลองพอดีเนอะ ตุ๊ลุงก็ไปกู้ปี๋อะนะ คนนักคนหลายเนี่ย เต็มศาลา ศรัทธาญาติโยมตังหลาย อ้าว แล้วก็อันนี้แถมงานนึ่งก็ 15 16 ตี้วัดสันเมิงเนอะ ก็เจิญโฮมทำบุญประเพณีสรงน้ำพระธาตุเจดีย์พบโชคบุญทวีศรีสันเหมือง ณ ตี้วัดสันเหมือง ตำบลหนองหล่องเนอะ ในเมตตาบารมีธรรมอาจารย์พระอาจารย์เณรหลักปัญโญนันท์นะ ศรัทธาญาติโยมตังหลาย วันตี้ 14 เนี่ยเป๋นวันจัดเตรียมสถานตี้ตกแต่งห้างดาเครื่องไทยธรรม แล้วก็วันเสาร์ตี้ 15 เป๋นวันจักขาน เป๋นวันพญาวันโดยวันดีเนอะ วันตี้ 15 แล้วก็บ่าย 3:39 พระสงฆ์ทั้งนั้นจำนวน 29 รูป เจริญพระพุทธมนต์เนอะ เสร็จจากหั้นแล้วก็วันติ๊ดนี่ก็วันตี้ 16 เมษา เป๋นวันปากปี๋ 9 โมงเป๋นต้นไป โหวัดโหวาต่างๆ ในอำเภอหรือว่าต่างอำเภอ เปิ้นก็จะนำเอาเครื่องไทยทานเข้าร่วมทำบุญตลอดวันเนอะ แล้วก็ศรัทธาก็จะได้ร่วมสรงน้ำกั๋นตลอดวันเหมือนกั๋นนะ ศรัทธาไปกิ๋นไปตานกั๋นเนอะ ตี้วัดสันเหมือง ใผจะเป๋นเจ้าภาพสังละ 200-300 สังละ 300 ติดต่อตี้สามเณรเอาหลักปัญโญนันท์นะฮะ เปิ้นก็จะได้ เปิ้นก็จะได้อันจดลายหมายนามเนาะ นะ ตี้วัดสันเหมิงเนอะ อ้าว ต่อไปงานหน้าหมู่ วันตี้ 9 นะโยมเนอะ วันตี้ 9 เมษาก็เป๋นวันรดน้ำดำหัวคารวะ สุมาคารวะ พระสงฆ์นักจัดรายการก็ดีเนาะ ณ ตี้พักสงฆ์เหล่ามณฑาทิพย์ วันตี้ 9 เมษาเนอะ ศรัทธาญาติโยม เปิ้นจะมีก๋วยหื้อเอาใส่ ก๋วย 20 บาท ก๋วยพลาสติกนี่นะ อี่แม่เขาก็เอาเต้าแตงฟังแฟงปักไม้ใส่เครือพริกหนุ่มมะเขือกะหล่ำไปใส่ตึกไหนตึกหั้นเนาะ เปิ้นจะตานก๋วยนะ ศรัทธา ปี๋นี้เปิ้นตานก๋วยเนอะ เฮาจะได้ตวยกั๋น มันปี๋นว่าเนาะ มีหัวข่าจะไคร้ หยังก็ต๋ามเอามาใส่เต๊อะนะ เฮาเป๋นแบบไปแล้วก็ไปปรุงอาหารได้เลยเนาะ วันตี้ 9 เมษาเนอะ ศรัทธาท่านใดจะเป๋นเจ้าภาพฮับสัง ชุดละ 500 บาทเนาะ สามชุดข้าวตุ๋น สามชุดข้าวตุ๋น ชุด ตุ๋นละ 1,500 อันเปิ้นก๋ายก็หนักไปกว่านั้นเนาะ ศรัทธาก็ไปจองกั๋นเนอะ ตี้มาฮับตี้ตุ๊ลุงนี่ก็มียายศรีวรรณ สายวงอินทร์นะ อยู่ในกลางเวียงเจียงใหม่ หนึ่งสัง 500 บาท แม่จันทรา อุปสิทธิ์ หนึ่งสัง 500 บาท อันนี้ในนามสายบุญของแม่จันติบ จังซอเนอะ สะพานบุญ โยมพัฒนันท์ วิจิตรไพศาลนี่ก็หนึ่งชุดนี่นะเนาะ หันในไลน์เปิ้นก็เขียนว่าเป๋นเจ้าภาพนำหนึ่งชุด ใผจะไปสั่งจอง อันนี้ตุ๊ลุงเอาตั๋วเลขนั้นเอามาอ่าน แล้วเปิ้นก็จะมีบัญชีเลข บัญชีเลข หมายเลขบัญชีของอันธนาคารเปิ้นนำกำเนาะ วันตี้ 9 เนอะ เมษา ศรัทธา เป๋นงานส่วนรวม งานหมู่เฮาเจ้าข้าตังหลาย ตี้จะต้องไปร่วมกั๋น ปี๋ไหนก็จัดเตื้อนึ่ง ปี๋แล้วจัดกั๋นตี้ดอยนางแก้ว ปี๋นี้ก็มาใก้หน่อย มันก็จะผลัดเวียนเปลี่ยนกั๋นไป ญาติศรัทธาญาติโยมเนาะ มีซอหื้อฟังตลอดวันเนอะ แล้วก็มีเครื่องแห่แบบว่าปัดก้องกองวง ของทีมงานดอยหล่อศิลป์ของอาจารย์ฟุ้งเขาเนาะ จะบรรเลงกั๋นตลอดวันอะนะ แล้วก็จะมีแสดงวัฒนธรรมประเพณีแบบว่าฟ้อนโตก้าไอ้แสงเขานี่ ไอ้แสงเขาปี้น้องไตนี่เปิ้นจะมาฟ้อนโต ฟ้อนนกกาแก นกอันเก่งกีฬา มีหลายอย่างนะ ฟ้อนดาบ ฟ้อนเจิง ใผมีหยังก็มาเด้อ ตื้อปี๋เลินนะ เมืองฝางเปิ้นจะเอาอันฟ้อนปี้น้องไตมาตวยนะ วันนั้นนี่เป๋นวันโลมญาติเด้อ ครอบครัวคืนสีขาวตึงหมดอะ ตึงขันใจขาวก็ต๋ามมากั๋นเด้อ ถ้ามาบ่ได้ก็ทีมงานวัดฝายหิน ตื้อปี้หนุ่มเขาเปิ้นถ่ายทอด ทั้งเสียงและภาพถึงบ้านถึงจองนะ ศรัทธา ในวันตี้ 9 เมษาเนอะ ศรัทธา เฮาจะได้สุมาคารวะนะ ประจ๋ำปี๋ เปิ้นก็เสียสละเนาะ เสียสละมาออกรายการหื้อศรัทธาได้ฟังกั๋น เฮาจะได้ฮู้จักว่า โอ้ ลำปางเนี่ย โอ้ ตุ๋นนี่ดู ตี้เปิ้นอู้ดีๆ นั่นน่ะ ไอ้นะ ดีเจตังลำปางนี่ก็หนักนะ พระสงฆ์ออกรายการน่ะ ตุ๊ปี้เก๋เขา ตุ๊ปี้ต่อมเขานะ แล้วก็เสน่ห์กาหลง ท่านอาจารย์ด็อกเตอร์บวรวิทย์เขาเองน่ะ ท่านพระครูบัณฑิตธรรมศิริเขาเนี่ย ท่าน ผอ. เขาเนี่ย เปิ้นก็จะได้มาหมดอะเนาะ ศรัทธาเนาะ เวียงป่าเป้าก็มาหมดอะ เจ้าคณะอำเภอเปิ้นก็จะเมตตามา เมืองฝางก็หลวงปอเปิ้นก็จะนำทีมมาตวย หลวงปอครูบายี่แก้วเนาะ โอ้ งานของเปิ้นแล้วไปแล้วโล่งใจเด้ คุณนักคุณหลาย แต่ว่านี่พระบาทอุดมเปิ้นแล้วงานไปแล้วเนาะ เจริญพระพุทธมนต์ สืบพระราชาตา อายุวัฒนมงคลหลวงพ่ออยู่ดีมีสุขเด้อ อยู่ก้ำจูปูจา อยู่กับญาติโยมไปเมินๆ เนาะ ฟังธรรมะของเปิ้นตลอด ฟังง่าย เข้าใจง่าย เป๋นธรรมะแบบพื้นฐานเนี่ย พื้นฐานเนาะ หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ตุ๊ลุงจัดตักตังลายกั๋นเน้อ ศรัทธาเน้อ แต่แรงบึดตุ๊ลุงบ่ได้เข้ารายการตอนเน้อ ต้องเดินทางไก๋ ก็เป๋น 100 กิโลนะ ไปเมืองลี้ วันพุธ 26 จบงานแล้วก็ปิ๊กอะนะ ในเมตตาธรรมอาจารย์พระครูมานัสสุทธิกร เปิ้นจะมาฮับช่วงตอนบ่าย ทีแรกจะเมื่อตอนเจ๊า เปิ้นติดงานขาวดำ ก็มี โอ้ วันนี้ลายหนักเหมือนกันเนอะ แม่สีดาคนงามจากเวียงป่าเป้าเนอะ จากเวียงป่าเป้าเนาะ แล้วก็ชัพพรูปวัด อันนี้ แล้วก็เมตตาธรรมหลวงปอคนดอยนกยูง ในเมตตาบารมีธรรมหลวงปอพระครูสันติเจติยากร วัดเกตการาม ไหว้สาบารมีธรรมหลวงปอครับ ชมรมสกาย 82 กลุ่มคลื่นสีขาว 139 โอ้ นิกรชัยน้อยนะ ปี้น้องจากหนองล่อง หนองล่องก็ฟังอยู่ คุณยายจันทร์ แม่จันทร์ เรือนใสเนอะ ตื่นมาก็มาฟังเพลงแล้วเจ้า โอ้ ดีละ แม่อุ๊ยน้องตวยเนอะ ไหว้สาตุ๊ลุงเจ้า สาธุ สาธุ แม่ศรีนวล ศรีนวล ศรีโจมเนอะ แม่อายฝางบ่ได้น่ะ ตู้ ศรีนวล ศรีโจมฟังอยู่เนอะ ทุกๆ เจ๊า ขอบคุณเนอะ ทุ่งโป่งนะ วิทยาธิการ วิญญาธิการ โอ้ ตุ๊เจ้าตำรวจตวยนะ วิญญาธิการนี่นะ ตำรวจตุ๊เจ้า ตุ๊ปี้โอมเนอะ เปิ้นเป๋นพระคิลานะอุปัฏฐากตวย เป๋นพระ อสม. ว่าถวายก๋ำลังใจ๋ตุ๊ลุงนะครับ ขอบคุณเนอะ ตุ๊ปี้โอมเนอะ ปี้น้องจากอันนี้ปู๊น บวกค้างสันก๋ำแปงเนาะ บวกค้างสันก๋ำแปง เจ้าเปิ้นส่งไลน์มา แม่อุ๊ยสุขเนี่ยเนาะ แม่อุ๊ยสุขนี่ โอ้ คนหลายได้กะ เปิ้นเสียศพแม่อุ๊ยสุข เตียนดอยซิวเนาะ ดอยซิว บ้านป้อทอนเหมือนกั๋นเด้ แม่ชีกันธนี สายยะเนอะ อันนี้ก็อยู่เวียงป่าเป้า แล้วก็อันนี้ก็ไหว้สาบารมี รับศีลเรียบร้อยนะ แล้วก็อ้ายบรรจง กันทวงศ์ จากน้ำดิบเหนือฟังอยู่นะ แม่จิรพันธ์ โมป้อ ปู๊น แม่ขจารย์ปู๊นเนอะ ตี้เวียงป่าเป้านะ หนองบัว กลุ่มเทพารักษ์เพื่อนพ้องหนองปี้ อันนี้ก็โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกเนาะ บ้านแม่หยวก กลางเวียงเจียงใหม่ นะ ศาลากลาง แม่ครูทองคำ ทิวงศ์คำ ตุ๊ลุงทาอายุ 90 ปลาย แล้วก็ตุ๊ลุงจะเถิง 100 อยู่จ๊ะ เถิง 120 ตุ๊ลุงทานะ เปิ้นว่าหื้อก่อตุ๊ลุงทา ก็ 90 ปลายแล้วนี่ มันมาหลายคนนะ ตุ๊ลุงอะ นายกก็มา ผอ. ก็มา ตุ๊ลุงทานี่มาเป๋นประจ๋ำ คุณแม่เดือนเพ็ญ ทิมหว่างเนอะ จากหนองหาน น้ำบ่อหลวงฟังอยู่เจ้า ขอบคุณแม่ โยมแม่เกษณีเนาะ แม่น้องโดย คุณแม่สลินทิพย์ บุญเลิศ ฟังตางกรุงเทพฯ ปู๊นเนาะ เตียว ต้านเจ้าอธิการวิชา สุจิณโณ เจ้าคณะตำบลโมงน้อยเนาะ วัดป่าตาลเนอะ ไหว้สาบารมีธรรม ตุ๊ปี้เจ้า ตุ๊ปี้นะครับเนอะ เอิ้นไปตางป้อครูสุทัศน์ กันทวังค์ โดย ป้อครูสุทัศน์ ป้อจ๋ารย์เฮาเนาะ แล้วก็วัดมณฑาทิพย์ 51 นะ แม่สุทัศน์ ดีมูล หนองห้านำ อยู่ปู๊น แสนพรหม ทุ่งปี๊ ฟังอยู่เจ้า คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดีค่ะ แล้วก็บุญส่ง จากลำปาง แล้วก็แม่แดง อำพร แตนดอกไม้เนอะ จอมตอง แม่หลวงสายฝน จันทร์กุณะ นี่จากหนองผาขาวเนอะ บ้านสวนดอยหล่อ ปี้หนานผลนะ อันนี้เป๋นก๋านตี้ว่าตั๊กตางไลน์ เปิ้นว่าโทรบ่ติด ขอตุ๊ลุงตั๊กออกตางไลน์กำนี่นะ ตั๊กไปเป๋นตี้เรียบร้อยเนาะ ต่อนี้ไปจะเปลี่ยนบรรยากาศเนอะ ตุ๊ลุงก็จะลองเปิดสาย อันนี้ยังเป๋นนี่ ยังเป๋นเพลง เดี๋ยวก่อนเนอะ ยังเป๋นเพลง เดี๋ยวก่อนเนอะ อ๋อ จะเปลี่ยนบรรยากาศ โทรกั๋นเข้ามาเนาะ โทรหน้าไมค์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ป้าน้อยตลาดนัดนะเจ้า ยายใค่หื้อทานสูตร อภัยปริตรนะเจ้า ตี้ยันทุนนี่นะเจ้า ยายจะบอกกับคำแปลอย่างเดียว ยายบ่สูตรเจ้า ยันทุนนิมิตตังนี่คือว่าล้างวอกเหตุเสนียดจัญไร อัปมงคลอันใด ฝันร้ายใดๆ เสียงนกอันน่าหวาดหวั่นอันใด บาปเคราะห์ใดๆ สิ่งที่บ่ปรารถนาอันใด ด้วยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ขอให้สิ่งร้ายๆ ทั้งหลาย จงพินาศไปนะเจ้า อันนี้คือกำแปลของยันทุนนะเจ้า วันหน้ามาสูตรตวยนะเจ้า วันนี้ไปเป๋นเจ้าภาพ น้ำเขียวน้ำแดง ฉลองตุ๊โจกเน่อเจ้า ไหว้สาเจ้า ขนมปังตวยเน่อเจ้า ยายน้อยกาดนัด สดยันตุ่นเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปี้น้องเมืองน่านมาละ ครับ ตึงวันบ่ติดเด้ วันนี้โชคดี วันนั้นประเสริฐ ครับ น้ำยังเสียงปากกั๋นตุ๊กติ๊กอุรุกดีใจ๋ครับ เป๋นดีเนาะ เสียงหวาน เสียงหวาน เสียงมีสาระประโยชน์ตี้เข้าไป ขอหื้อตุ๊ลุงได้อยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นโอสงไขยแก่ โอสงโอกาสป้อแม่ลูกหลานต่อไปครับ โอ้ ขอบคุณป้อหนานเน่อ ครับ สาธุ ป้อหนานเน่อ ป้อหนานประเสริฐ ปุตโต ตั๋วแทนจากปุตโต อำเภอน่านน้อย นาหมื่นปู๊นน่ะ น่านปู๊นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่ก็ตั๋วแทนปี้น้องรายก๋าน ฟังก่อเจ้า ฟังธรรมตุ๊ลุงแล้วเจ้า แม่สายทอง เจ้า ชัดเจนดีเจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุเจ้า โอ้ เจริญปอนเน่อ 089 955 6506 สามเณรเอาลากา นิมนต์ครับ แม่สีทอนน่ะ เจ้า กราบไหว้สาเจ้าตุ๊ลุง สุดท้ายมันเหมือนกั๋น แม่สีทอนเนาะ หนองบัวไชยปราการ เย็นดีเน่อ วันนี้นะ เสียงแม่ก็ดีแล้วเนาะ ว่าเสียงแหบนี่ เดี๋ยวนี้ดีละ ไชยปราการ เสียงแหบนี่ก็กิ๋นน้ำอุ่นนะกะ เจ้า กิ๋นน้ำอุ่นตึงวันนะเนี่ย ดีละ เจ้า อนุโมทนา เจ้า สาธุ สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ เจ้า ป่าแดด ป่าแดดมาละ เจ้า ฟังเจ้าแล้วเนาะ เดี๋ยว เดี๋ยว ชัดเจนดี ยินดีเน่อ แม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า ความจริงในโสดยันตุนนี่ เอามัดมือละอ่อนก็จะดีอะนะ ยันตุนนี่ศักดิ์สิทธิ์ ก่อนหลับก่อนนอน ตองยันตุน หลับดีฝันดีคืนฮุ่งเน่อ อย่างแม่น้อยวามเจ้าน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เสาวลักษณ์ เจ้า แท็กกั๋นมา เจ้า บังเอิญ เจ้า ฟังอยู่เจ้าตุ๊ลุง หนองบัวไชย เจ้า นี่แม่ เจ้า ไชยปราการนะเจ้าตุ๊ลุง ยินดีนักๆ เน่อ ไหว้สาเจ้า เจริญปอน แม่ทะลบเน่อ แม่เสาวลักษณ์นี่จื้อ แม่ทะลบ ไชยปราการ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมาก็ได้ไหว้พระ ทำบุญปรุง เหมือนยกวัดที่บ้านเน่อ แก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้าตุ๊ลุง วันเปิ้นฟังกั๋นนักกั๋นหลายเน่อตุ๊ลุงเน่อ 344 นี่นา ฟังกั๋นทุกวัน เจ้าตุ๊ลุงเจ้า ดีเน่อ แม่สุแก้วเป๋นตั๋วแทนไปเนาะ เจ้า สาธุ เจ้า สาธุ ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุเจ้า เจริญปอน แม่สุแก้ว ศิลาพร เจริญปอน ไหว้สาเจ้าตุ๊ลุง เสียงทอง โอ้ แม่ศรีพันธ์ แม่อุ้ยศรีพันธ์ บ้านโฮ่งหลวง เสียงใสเลยเน่อ เสียงใสเลยเน่อ บ้านโฮ่งหลวง เจ้า เจ้า ฟังทุกวันเจ้า ดีละ ดีแล้ว ขอบคุณแม่อุ้ยศรีพันธ์ด้วยเน่อ อาหารใจ๋เจ้า เอามาเป๋นอาหารใจ๋นะเจ้า โอ้ แม่นละ แม่นละ ดีละ ฟังกั๋นไปนะแม่เน่อ ใจ๋เน่อ สาธุ สาธุ โอ้ อุ้ยศรีพันธ์นี่ 80 ปลาย ขี่รถถีบไปวัดได้สบายนะเนี่ย สุขภาพเปิ้นดี เจริญปอน ครับ ไหว้สา โอ้ มาแล้ว ป้อบุญตัน ป่าไร่ เจ้าเน่อ ตื่นเจ๊าตุ๊ลุง โอ้ นั่นก่ะ ตื่นเจ๊า บ่หลับบ่นอนไม่ใหญ่ โอ้ย มานั้น ตั้งแต่ว่าตุ๊ลุงสำหาย กั๋นมีนาฬิกาปลุกนี่นะแกเนี่ย กั๋นมันปลุกเนี่ยปลุกดีดพึดอะ อดบ่ได้ก็เอาแต่กำ ก็โทรฟังไปก่อนเนาะ โทรมาพ่องอากะ หยอดมาพ่องอากะ ไปเป๋นหยังก่อ แล้วนะครับ ฟังมันตื่นเจ๊า ก๋ำลังใจ๋นะต้านเน่อ ขอบคุณป้อนักๆ เน่อ สาธุ ไหว้สา 089 955 6506 อ่ะ โทรกันเข้ามา ก็ได้ยินว่ามันสูนกันไปหน่อยนะ อันเจ้านะ เพลงก็ดีฟัง แล้วก็ธรรมะก็ดี มันออกสูนกันไปหน่อยนะ ก็ได้รับสายจากคุณแม่แสงจันทร์สมรูปนะ โอ้ เปิ้นพี่น้องป่าค่าเนาะ ดอยสะเก็ด เสียงมันสูนกันนะตุ๊ ก็พระครูเปิ้นก็แก้ไขแล้วเนาะ เจริญปอน เอาแต่กาเจ้าจะอยู่ เออ ยายพรทำแล้ว ยายพร ฟังเจ้าแล้วเนาะ เจ้า ร้องบัวแดง สันกำแพงเจียงใหม่ ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังไปติ๊กๆ วันนี้วันเสาร์ก็เดี๋ยวก็ฟังพระมหานิคม วัดจันทร์ เสียงธรรมจากวัดจันทร์ บุญฮักษาแม่เด้อ ยายพร ร้องบัวแดง สันกำแพงเจียงใหม่ เจริญปอน นมัสการเจ้า ฟัง อ๋อ แม่สุกแก้ว ศรีโพธารามเนาะ เจ้า ฟังเจ้าแล้วบ่ เจ้า ฟังต้องมองเพลงมันสูนกันตลอด เจ้า เจ้ามันสูนกันไปหน่อย เป็นหยัง ผู้ก็ตั้งถามใหม่เนาะ เจ้า ยินดีแม่สุกแก้วหลายๆ เด้อ เจ้า นมัสการ โอ้ เจ้า แต่ว่านี่ก็ปุ้นน่ะ อันสารภีอย่างหนึ่ง ทางปอนานสายัน โอ้ย เปิ้นมาเสริมโมนดี เจริญปอน กราบนมัสการไหว้สาท่านเจ้า อ๋อ หลวงพ่อมานิดเนาะ เออ แต่ว่าฟังปอนานสายันรัดโฮ แต่ห้างแล้ว ตุ๊ลุงแต่ว่าเมื่อแลงแล้วนะ เออ ความจริงแต่ว่ามันติดขัดนิดหน่อยเลยไม่ได้โทรทักทาย อ๋อ เปิ้นว่าฟังอยู่เนาะ ผมฟังว่าผมฟังแล้วจะได้มาแลงค่ำ ผมจะได้ไปเทศน์ธรรมอ่ะ โอ้ ก็มืดก็ค่ำ ฮ้อนก็ฮ้อน ฟังตุ๊ลุงตลอดอ่ะ เออ บทพุทธมนต์ทุกตี้ทุกอันลุงเนาะ มันจะมีบทสวดยันทุนนี้ตลอด ครับ ก่อนที่เขาจะหลับจะนอนแล้วกราบที่หมอนสามคำเนาะ ต้องยันทุนเนาะ เออ พุทธังนิมิตตัง ธัมมังนิมิตตัง สังฆังนิมิตตัง แล้วก็สวดยันทุนเนี่ย วันนี้ผมมันเป็นวัน 4 ค่ำแล้วตุ๊ลุงเนาะ ครับ 4 ค่ำเนาะ ผมทำวัตร 4 ค่ำ ผมทำวัตรก่อน ทำวัตรแล้วก็สวดมนต์ 17 ตำนาน 12 ตำนานจนจบ เอาข้องว่าตุ๊ลุงน่ะ ตุ๊ลุงยกบ้านไป ยกวัดไปไว้บ้าน อ๋อ ผมปิดวิทยุไปกำไว้เนาะ สวดมนต์ แต่บทสุดท้ายครับ ก็อย่างนี้น่ะ สวดปุทเทตายัญจากุมารเนาะ นกยูงทองเนาะ ครับ แล้วก็มาสืบสวดชะตา วันนี้วันเสาร์เลยเนาะ แล้วก็มายันทุนเนี่ย โอ้ มันเป็นบทสวดที่ว่า แล้วก็เป็นคาถาบทหนึ่งนะ ครับ แม่นน่ะ เนาะ แม่นน่ะ มันเป็นคาถาศักดิ์สิทธิ์อันหนึ่งที่เป็นคาถาเป็นบาลีของพระพุทธเจ้า เขาจะต้องตั้งการสวดทุกที่ที่เจริญพระพุทธมนต์ที่เป็นมงคลกันนี่แหละ กับบ้านกับจองกับอย่างทุกงานนะเนาะ จะมีบทสวดนี้ตลอด มานานสายัน ถ้าโทรติดขอ อันรถมันเก่า คนเก่าก็รู้อย่างรถแล้วเนาะ มานานสายันเนาะ ครับ มานานสายันได้กำนี่มา แต่คือตุ๊ลุงไปเทศน์ ตุ๊ลุงบอกว่าเนาะ พออุ้ยอายุ 90 ปลายแล้วไอ้เนาะ มันก็เหมือนรถอะ ก็ได้ 10 ปี 5 ปี มันก็รู้ไว้ติ๊กๆ ถ้าเปลี่ยนรุ่นใหม่ ปีนี้ว่ามันเลิกมานานนี่นะ อันนั้น โอ้ยนะ ว่าได้คำสอนจากพระนานสายันว่าน้อยละ คือโป่งตัวเก่าเนาะ ไปสาเนอะ โอ้ วันนี้อยู่ดีมีสุข ขอบคุณหลวงพ่อ ทั้งวันเนอะ วันเสาร์เหมือนกันนะ ครับ เออ วันเสาร์เหมือนกัน แต่วันเกิดหลวงพ่อโตยของผมโตย เอิ้นไปตางพ่อหลวงสมบัติไว้วางเด้อเนอะ นำปูนดงใต้พัฒนา เจริญปอน ครับ ไหว้สาครับ โอ้โห มาแล้ว มึงว่าไม้ก้า มึงฟังเนี่ย มาตา แต่ว่าบ่มา พิธีกรบ่มีเลยอ่ะ โอ้ เออ มันมาหาสมชาติมาก็ มันจะเพ้นอ่ะ โอ้โห ไปถึงควายหน่อยเนาะ โอ้ พิธีกรบ่มีเลยอ่ะ คนนัก เขาจะคนหลาย เขาจะถามหาตุ๊ลุงนะ โอ้ ผมก็ได้มา ท่านพระครูบอกมา ตุ๊ลุงบอกได้มา ไอ้บอก เพราะฉะนั้นเปิ้นประชุมกันเนี่ย ที่วัดพระธาตุดอยน้อย อาจารย์พระครูก็มานี่ก็ จุดว่าตุ๊ลุงแตนรายการไว้เนี่ย โอ้โห ดี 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 เพราะว่า โอ้ เรียกว่าเป้า เปิ้นก็มา เปิ้นก็ถามมา โอ้ หลาย หลาย โอ้ อ๋อ ป้อบุญธรรมก็ถามมา ตุ๊ลุงว่ามากันดีว่า โอ้ ก็มาอีก ป้อบุญธรรมเขาน่ะ โอ้ หลาย ครับผม โอ้ ก็เป็นหยัง โอ้ เป็นหาตุ๊ลุงขนาด เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณป้อน้อยนักๆ เน่อ ครับ ครับ ครับผม แม่สายลุงโตยนะ ปี้น้องตางเมืองฝางมาแล้ว เจริญปอน ท่านครับ อ๋อ หลวงพ่อกฤษ ไม่ติด เป็นไงไม่รู้ โทรไม่ทัน หลวงพ่อกฤษ พุทธอุทยานปางโม่ อาจารย์ ตอนนี้มันก็ ก่อนที่จะเข้ายังมีคลื่นมาได้อยู่นะ ประมาณตี 3 กว่าๆ เนี่ย อ๋อ ชัดเจนเลยนะหลวงพ่อเนาะ ตอนตี 3 มันขึ้นเป็นแท่งอยู่อะ อ๋อ ดีกะ มันอยู่ในคลื่นของใครไม่รู้อะ เขาเปิดอันธรรมะศูนย์กันนะ ศูนย์ว่ะ ปนด้วยกันเนาะ อ๋อ นั่นแหละ มันเข้าอยู่ในเครื่องใน อ๋อ มันอยู่ในเครื่อง สัญญาณตรงนั้นก่อนจะเข้ารายการอะ ไม่เป็นไร มันเช้าเดียวบ่ได้เนาะ อีกหน่อยก็ดีแล้ว อาจารย์วิศวัตร ครับผม ไหว้สาครับ ครับ เขาคงจะหลับเฝ้าอ่ะ ตุ๊ลุงก็พูดภาษาไทยไม่ถอบ เจริญปอน ไหว้สาเจ้า วันนี้วันเกิดตุ๊ลุงอย่า อันนี้วันเสาร์อ่ะ วันเสาร์วันเกิดอ่ะ ครับลุง อ๋อ ขอตุ๊ลุงหายโรคหายภัยโชคดีก่อนแล้ว ตุ๊ลุงอันเป็นคนอวยพรให้โยมแม่หายแต๊ ลูกกระดูกทับเส้นอ่ะ ดีแล้ว ดีแล้ว เปลี่ยนกันนั้นไง แม่เกิดกุมภา ตุ๊ลุงเกิดมีนาเนาะ โอ้ โชคดีเด้อ เจ้า สาธุ โอ้ ตาลูกจับเจ้าวันนี้นะ โอ้ ดีแล้ว ดีแล้ว อวยพรเนาะตุ๊ลุงเนี่ย โอ้ มันตึงมาติด มันนักล้ำไปอะ ติดละ ติดละเนาะ เจ้า สาธุเจ้า โชคดีเหมือนกัน แม่บัวบุญอันนี้นะ เปิ้นอยู่อันป่าลาน ป่าลานสันทราย แม่บัวบุญ แม่เสี่ยวเนี่ย ตุ๊ลุงเกิดพวกอะ ธันวาพวกอะ แต่ว่าวันเสาร์เป็นวันเกิดได้ไหมหรอ เจริญปอน ไหว้สาเจ้า ฟังแม่เจ้า แม่อยู่ไหน แม่ป่าลานดอยสะเก็ด ฮะ ป่าลาน เจ้า ป่าลานดอยสะเก็ดอะ เจ้า ป่าลานดอยสะเก็ด เจ้า ป่าลานอันสันทราย อันนี้ป่าลานดอยสะเก็ด แม่หยังแม่ แม่ศรีวิไลเจ้า แม่ศรีวิไลเนาะ เจ้า อ๋อ ฟังกัน ดอยสะเก็ด เจ้า โอ้ วันนี้สาธุเจ้า วันนี้วันเกิดกับเจ้า อันเป็นวันเสาร์นี่วันเกิด แต่ว่าวันเกิดแต๊ๆ นี่ 20 ธันวาพุ้นน่ะ ปลายปีป่ะเนาะ แม่ก็เกิดวันเสาร์ โอ้ คนวันเสาร์นี่บ่ต้องเจ้าหมู่นักนะ เจ้าหมู่เปิ้นฝูงหลาย วันที่ 8 ธันวาเจ้า โอ้ ก็บ่น่ะ เดือนเดียวกันบ่กะ ตุ๊ลุง 20 ธันวา เจ้า เนาะ 2491 ตุ๊ลุงก็ เจ้า จนครบ 35 ปีอะ ผมใจก็ ยินดีเด้อแม่เด้อ 75 แล้วจ้ะ โอ้ สาธุ สาธุเจ้า โอ้ เวลาตุ๊ลุงหมดพอดีหอ ขอบคุณกู้เสงกู้สายเด้อ ตี้เปิ้นโทรกั๋นมา ค่ำเปิ้นได้เข้ารายการ ได้ไปนอนเมืองลี้นะวันนี้นะ จะได้คืนรายการท่านพระครูก่อนเนาะ ยายน้อยกาดนัดเน้อ เปิ้นก็ว่ายันตุนนี่เป๋นอันบทมนต์พิเศษนะ แม่นเนาะ แม่นเนาะ ก๋านผีหลอกได้หมดอะ เฮาต้องสวดเมื่อคืนนะ ก่อนหลับก่อนนอน ฝันดีคืนฮุ่งเน้อ ยันตุนนี่มีตังค์ ก่อนครูบาก็ กลัวผีก็ต้องยันตุนกะ มันเศร้าไงเนาะ ตุ๊ลุงก็แล่นก็ยันตุน ยันตุนอยู่นะ มันมีนี่มีตังค์ใช่ไหมเนี่ย มียันตุนตลอด เพราะนั้นประเสริฐนาน้อยนะ จากจังหวัดน่าน อำเภอน่าน จังหวัดน่านเนาะ อำเภอนาน้อย แม่สายทองห้วยกาน แม่สีทองหนองบัวไชยปราการ แม่พิมพ์ป่าแดด แม่สวรักษ์ แม่ทะลบไชยปราการ แม่สุแก้วศรีลาพร แม่ศรีพันธ์จากบ้านโฮ่งหลวง แม่อุ้ยหม่อนเน้อ ปอบุญตันป่าไร่ เจดีย์สามยอดเนาะ ยายพรร้องวัวแดง แม่สุแก้วศรีโพธารามจากสารภี หลวงพ่อมานิษฐาวโร สำนักสงฆ์ห้อมบุญป่าไม้แดงดอยสะเก็ดเน้อ ป้อน้อยบุญปันมโนครนะ อันนี้ก็เสาหินฝาง ขอบคุณป้อน้อยเน้อที่โทรมา หลวงพ่อกฤษปางโม่ พุทธอุทยานปางโม่ แล้วก็แม่บอบอ แม่เสี่ยวบอบอ ป่าลานสันทรายนะ แล้วก็อันนี้ป่าลานเหมือนกัน แม่ศรีวิไลป่าลานดอยสะเก็ด ได้ 16 สายก็พอดีแล้วเนาะ ขอบคุณกู้เสงกู้สายเน้อ ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนาะ วันพัดหน้าก็มาปะกั๋นแถม โชคดีมีชัยเหมือนกั๋นจุคนจุตานเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง